วก คือครูแอนนี่นะ นั่นดอก ความรักสวยงามเลยซั่นเนาะ แต่ว่าพาให้เวียนว่ายตายเกิด บ่จักติ มันเป็นไปจังซั่นอีหลีเด้ คำว่าอธิษฐานบารมี บารมีแปลว่ากำลัง กำลังโดยกาย กำลังโดยวาจา กำลังโดยใจ กำลังโดยการให้ทาน กำลังโดยศีล และกำลังแห่งปัญญา ในสามอย่าง ถ้ามันถึงกันแล้ว มันก็เป็นไปตามมันเด้ บ่แม่นว่าบ่เป็นดี เป็น จักว่า ถึงแม้นว่าผู้ใดผู้หนึ่งสิตกพลาดไปแล้ว ผู้นั้นสร้างกำลังมาถึงกัน ก็ถึงกันคือเก่า ก็เป็นนำกันคือเก่าเด้ เทวทัตกับพระพุทธเจ้านี่ บารมีเสมอกันเด้ จั่งเป็นได้ เข้าใจบ่ล่ะ หมายถึงกำลังของเขาเจ้าก็มีมาเสมอกันเด้ เขาเจ้าจั่งเป็นคู่อาฆาตกันได้ มาชาติสุดท้ายนี่ บ่ซั้นสิได้เป็นคู่อาฆาตกันบ่ เขาเจ้าบารมีเสมอ บุญมันถึงกัน เข้าใจบ่ ทาน ศีล หรือปัญญา นี่มันขึ้นมาหากันเด้ มันจั่งเป็นคู่อาฆาตกันได้ ลาวก็ทานมาหลายของลาวเด้ สุดท้ายก็เป็นพระราชาคือกัน เห็นบ่ เกิดในตระกูลกษัตริย์เดียวกันอีกเนาะ มันมาพลิกเอาบาดสุดท้าย ตอนที่ว่าผู้หนึ่งเป็นมิจฉา ผู้หนึ่งเป็นสัมมานี่หนึ่งดี เห็นบ่ล่ะ คือเพิ่นตั้งไว้ตอนเพิ่นเกิดในตระกูลพ่อค้า เริ่มต้นของการ เรียกว่าเริ่มต้นของการอาฆาต ชาติที่อาฆาตกัน เป็นพ่อค้ารับซื้อของเก่า เป็นเสี่ยวกันเด้ เป็นหมู่กันเด้ เทวทัตนี่ เขามาสู่บ้านเมืองนั่นก่อน เมื่อเขาไปแล้วไปเจอเศรษฐีตกยากผู้หนึ่ง หลานอยากได้กำไลแขน อยากได้ของเล่น ก็เลยมีของ เรียกว่าถาดทองคำอันเป็นสมบัติประจำตระกูลอยู่อันหนึ่ง หลานนี่อยากได้ของเล่น เฮ็ดจั่งใด เทวทัตนี่เข้ามาก่อน เข้ามาแล้วก็เอาถาดทองคำอัน ยายนั่นน่ะ ก็เป็นคนมันชำนาญในการซื้อของจั่งซี้อยู่แล้ว มันรู้จักแล้วว่าถาดนี่เป็นทองคำแท้ เห็นบ่ ก็เลยว่า 100 กหาปณะ เอาอยู่บ่ยาย ว่าซั่น ยึกไปติ ก็ฮู้อยู่ว่าราคาอย่างต่ำมันต้องซื้อบ่หลุดพันนะ ทำท่ากัด ทำท่าแงะ ทำท่านั้น เป็นของเก่ายาย เอา บ่เอาดอกนะ คือตั้งแต่มันตั้งใจไว้แล้วว่า กูสิคว้าไปสุดบ้านซะก่อน เอิ้นสิว่ากูสิแล่นไปหาสุดบ้านซะก่อน ในการรับซื้อของเก่านี่นะ เพราะว่าหมู่ผู้อยู่ทางหลังคือพระพุทธเจ้าเฮานั่นน่ะ บ่ทันมา เพราะเพิ่นเป็นคนที่เอาอกเอาใจ หรือว่าเป็นคนที่มีปฏิสัมพันธ์ดี บ่เว้าตัดขาด บ่อิหยังหั้นนะ แต่เพิ่นนี่เห็นแก่ได้แม่นบ่ล่ะ เว้าปึ๊ดๆๆๆไป พอดีหมู่นั่นมา คือพระพุทธเจ้าเฮานี่แหละ มาฮอดก็เอาถาดทองคำอันนี้แหละ บอก โอ้ย ยาย อันนี้มันเป็นสมบัติเก่า สมบัติประจำตระกูล ซึ่งเป็นถาดทองคำแท้เด้ ราคานี่บ่ได้ต่ำกว่า 1,000 กหาปณะ ยายสิเอาอยู่บ่ เป็นหยังคือบ่เก็บไว้ เป็นหยังคือบ่เอาไว้นะ ก็เลยบอก หลานอยากได้ของเล่นจั่งซั้นจั่งซี้ก็ว่าไป แต่ว่าผมก็ซื้อให้ได้อยู่ในราคา 1,000 กหาปณะ จะขายอยู่บ่นะ ก็ว่าขาย พ่อค้าคนนั้นบอกว่าเป็นของปลอมเด้ ว่าซั่น เพิ่นก็ตึ๊บขึ้นมาในใจ เพราะว่าเพิ่นรู้จักนิสัยกัน อยากว่าหมู่นี่เป็นคนขี้โกง เป็นคนเจ้าเล่ห์ เทวทัตนั่นน่ะ นั่นแหละ เพิ่นก็ซื้อได้แล้ว เพิ่นหนีออกไปทางทิศเหนือบัดนี้ เทวทัตคว้าไปทางบ้านทางทิศตะวันตก เดี๋ยวกลับขึ้นมาบัดนี้ คือว่าสิเพิ่มให้อีกจัก 200 หรือ 300 จั่งซี้นะ รู้จักอยู่ว่าราคาซื้อนี่มันต้องเป็นพันนะ กลับมาแล้วปึ๊บนั่นเลยว่า เอ้า ยายสิขายอยู่บ่ ให้ 200 แล้ว สิเอาอยู่บ่นะ โอ้ มีพ่อค้าใจดีผู้หนึ่งเอาไปแล้ว ให้ตั้งพัน ว่าซั่น สูนขึ้นในใจทับปึ๊บขึ้นมาเลย ฮู้อยู่ว่าเอาตัวนี้ไปขาย มันได้กำไรถึงสองเท่าโตเด้ซั่น ถ้าเอาไปขายในเมืองใหญ่ที่มันสมบูรณ์นั่นบ่ล่ะ ฮู้ว่ามันสิได้กำไรเท่านี้เท่านี้อยู่ เทวทัตนั่นน่ะ เพิ่นให้ออกไปทางทิศเหนือ เพิ่นให้ออกไปทางพุ้น ไปฮอดตีนบ้าน กำเอาขี้ดินมากำหนึ่ง ยัก บักห่ามึงเอ้ยนะ กูสินำเป็นคู่อาฆาตมึงกับมึงทุกภพทุกชาติ จนกว่าสิตราบเท่าเม็ดดินในกำมือกูนี่ละหว่านขึ้น นั่นแหละ อธิษฐาน อธิษฐานเด้นั่น บารมี ก กำลังมันถึงกันเด้ เขาต้องมีเงินเสมอกัน ว่าไง ฐานะก็เสมอกัน การศึกษาก็เสมอกัน ถ้าสิพูดถึงอธิษฐานน่ะ แม่นบ่ล่ะ มันจั่งมาเป็นศัตรูคู่อาฆาตกันได้เด้ ถ้ามันบ่ถึงมันสิเป็นศัตรูคู่อาฆาตกันได้บ่ คือคนทุกข์คนยากนั่นแหละ สิซื้อรถแข่งกันกับเฮาได้อยู่บ่ แม่นบ่ล่ะ คนนี้คนทุกข์คนยาก มันบ่ได้ใกล้กันซ้ำ อัน ถึงว่าสิมาใกล้เฮาได้ ความหวาดหวั่นมันต้องเห็นแก่ คือว่าเฮาเป็นผู้มีฐานะ หนึ่ง มีฐานะ มีรูปร่างหน้าตา มีตระกูลดี ตระกูลสูง ได้เรียนหนังสือสูง แล้วก็ในฐานะรวยแม่นบ่ คนทุกข์ๆ มันสิมาเป็นศัตรูคู่อาฆาตได้จั่งใดเนาะ เลยเอิ้นว่าอธิษฐาน แต่ถ้ามันเสมอกัน มันถึงกัน มันก็มาเป็นได้อีหลีเด้ล่ะ และชาติสุดท้ายจั่งมาเป็นจั่งซี้ ว่าซั่นสินำฆ่ากันได้บ่ ถ้าสมัยเริ่มต้นแรกที่เทวทัตออกมาบวชกับพระพุทธเจ้า ลาวปฏิบัติดีเด้ ลาวสำเร็จรูปฌาน 4 อรูปฌาน 4 เรียกว่าสมาบัติ 8 แล้วก็สามารถแสดงฤทธิ์เหาะเหินเดินอากาศ อธิษฐานฤทธิ์ได้ สำเร็จไอ้อภิญญา 5 เด้นั่นน่ะ แต่ว่าด้วยความอิจฉาริษยา นี่ หม่องมันพลิกไป อิจฉาริษยา อยากเป็นใหญ่ อยากเป็นพระพุทธเจ้าแทนพระพุทธเจ้าเฮาอะนะ ก็เลยหาลาภสักการะโดยการแสดงฤทธิ์ให้อชาตศัตรูนั่นแหละ เหาะเข้าไปในหน้าต่าง เหาะเข้าไปในหน้าต่าง แล้วก็เอางูพันหัวพันกาย เฮ็ดไฟออกใต้รักแร้มัน เฮ็ดแสงสว่างเกิดขึ้นระหว่างกลางมือ แจ้งสว่างมาก อชาตศัตรูเข้ามาทำความเคารพนอบน้อมแล้ว ก็บอกพระคุณเจ้าเป็นไผจั่งซั่นจั่งซี้ ก็ว่าคุยกันไป บัดนี้ใจ ส่วนเทวทัตน่ะถูกยั่วให้ฆ่าพ่อแม่นบ่ ถ้าเจ้าจะขึ้นชิงบัลลังก์เจ้าก็ฆ่าพ่อเจ้าตินะ เพราะว่าถ้าอันผู้นั้นก็เชื่อแล้ว เพราะว่ามันมีฤทธิ์เด้ซั่นเนาะ มันเป็นตาเชื่อดี มันเหาะมาเด้ เพราะแต่ฟังนี่คิดว่าเฮาสิจะต้องเป็นใหญ่ จะต้องฆ่าพระพุทธเจ้าให้ได้ แล้วเฮาสิตั้งตนเองเป็นพระพุทธเจ้า คิดส่ำนั้นล่ะเสื่อมแล้ว บาดสิเมือย่างเมือเด้บาดนี้ กุมเฮ็ดอยู่ว่าซั่น อึด อึดอยู่มันก็บ่ไปเด้ซั่น นั่นแหละ จิตอาฆาตมันเสื่อม บัดนี้ก็ทำโดยกำลังหยังบัดนี้ เอิ้นว่าพุทธเจ้านั่น ถ้าสิพูดถึงคำว่าบุญ คือบุญญาฤทธิ์ของเพิ่นของมีอยู่แล้วปกป้อง แต่ว่าหมอนี่เบิดบุญ จักว่าหมดบุญญาฤทธิ์ มันบ่สู้ เพราะว่าจิตอาฆาต มันเสื่อมคลายตัวนั้น กำลังอย่างอื่นเลยบ่มี สติปัญญาก็เลยบ่เกิด เพราะว่ามีความอิจฉากับอิจฉา ริษยา ริษยาอยู่เรื่อยๆ เรื่อยๆ เลยคิดบ่ออกว่าสิเฮ็ดจั่งใด นี่แหละคือมันถดถอยโดยปัญญาได้บัดนี้ เฮ็ดจั่งใดก็ซ่าง พยายามฆ่าเพิ่นน่ะ โดยใช้นางกำมังธนูถึง 16 เทื่อก็ตาม กิ้งก้อนหินใส่ก็ตาม ตัวเองแม่นเฟี้ยงดาบใส่เพิ่นเองก็ตาม บ่ถืก หลายเด้งเทื่อเด้ บ่แม่นเฮ็ดส่ำนั้นเด้ นั่นแหละ คำว่าอธิษฐาน เอาอีกอยู่บ่ บัดนี้เขาตั้งคู่อธิษฐานกันกับไผ กิญจมานาวิกา ชาติสมัยกาลต่อมานั่น อีกอันหนึ่ง พระโพธิสัตว์พุทธเจ้าของเฮานั่น บ้านเมืองของเพิ่นอีกบ้านหนึ่ง มันเกิดแห้งแล้ง พี่น้องเอากันในลูก 14 คนนั่นแหละ เอาเป็นคู่ เป็นคู่ เป็นคู่มา พุทธเจ้าของเฮานั่น กับนางกิญจมานาวิกาเป็นผัวกับเมียกันเด้ ตลอดการเดินทางผ่าทะเลทรายมานี่ ผ่าทะเลทรายมานี่ บ่ได้ให้เมียย่างเด้ บางทีก็เอาขึ้นใส่ไหล่บ่า แล้วจั่งซี้เอา ขึ้นใส่คอ บางทีก็เกี่ยเอามั่ง จักว่า เอาใส่หลัง พวกน้องนุ่ง ด้วยความอดอยากก็ตายไป ตายไป ตายไป เหลือแต่สองผัวเมียนี่บัดนี้ เกิดมาอยู่ในเมืองทิมิลา ในเมืองทิมิลา สมัยนั้น ทีนี้ก็พอดีผ่านพ้นวิทย์ไปได้แล้วก็ไปเห็นป่าพอดี พอไปเห็นป่าแล้วก็เลยดีใจ แล้วพากันตั้งสร้างกระท่อมขึ้นอันหนึ่งอะนะ มาตั้งกระท่อมขึ้นอันหนึ่ง แล้วก็พากันอยู่ด้วยความผาสุก ทีแรกก็เลย เพิ่นก็สร้างกระต๊อบอันนั้นอันนี้ขึ้น ทั้งสองนี่เป็นกษัตริย์ทั้งคู่กันบ่ล่ะ เป็นผัวกับเมียกัน เพิ่นฮักขนาดนั้นแหละ เพิ่นบ่ให้ย่างเลยเด้ ขนาดฮ้อนๆ เด้ เอาใส่เกี่ย เอาใส่บ่ามั่ง ใส่หลังมั่ง ขึ้นขี่คอนั่นแหละ มานี่ก็อยู่ดีกินดีแล้ว พวกผลหมากรากไม้ ปลูกพืชผักสวนครัวหยังแล้วแต่ หาเผือกหามันหาหยังมาเต็มเลยอยู่ในกิน มื้อหนึ่งบักโจรนั่นน่ะ มันไปลักของเขา พระราชาในเมืองทิมราอันนั้นน่ะ เลยทำโทษ ตัดขา ตัดขาแล้วโยนลงน้ำ เนรเทศให้ออกหนีจากเมือง มันก็ไหลลงมานำน้ำนั่นบ่ล่ะ ส่วนพระพุทธเขาเฮานั่นเป็นคนที่มีเมตตาอยู่แล้ว ก็เลยไปเห็นอิหยังเนาะ เกาะไม้ลอยน้ำขึ้นมา ก็เลยไปซอยไว้ พอตะซอยไว้ปุ๊บ รักษาบาดแผลเสร็จอยู่ดีแล้ว บ่ให้เหตุการณ์เหตุงานอิหยัง เพิ่นก็เลยออกไปหาอาหาร ทางนี้มันสุขสบายดีแล้ว มันเล่นสู้กัน จักก็ล่ะ กับบักโจรขาขาดนี่นะ เล่นสู้กัน เนี่ย ตอนที่มันฮักกันอยู่นั่น จักว่าตอนที่มันฮักกันนั่น ผู้นี้ไปหาแนวกินเนาะ พระโพธิสัตว์นี่ไปหาอยู่หากินเนาะ สองคนนี่ เวลาอันสิตะเว็นตกดิน ทางนั้นสิกลับมาแล้ว เพิ่นนอนนำกัน เพิ่นลอยเอากัน เพิ่นตั้งสัจจะอธิษฐานนำกัน จะขอเป็นคนรักกันตลอดทุกภพทุกชาติ จนกว่าสิเข้าพระนิพพาน เขาว่า เบิ่งดูนั่นน่ะ เป็นจั่งซั้นแล้ว นั่นแหละเขาตั้ง จะคิดว่ามันบ่เป็น มันเป็น เขาตั้งไว้แบบนั้น โดยเรื่องราวนี่ก็พอดีกับเพิ่นใส่เจ้าเล่ห์กลมารยา เพิ่นก็เลยคุยกับพระพุทธเจ้าเฮา โพธิสัตว์ทางเฮาว่า เฮาท่านพี่ เฮาก็อยู่ดุกสุขสบายดีมาแล้ว หลังจากที่บ้านเมืองเฮาเกิดโรคระบาดมาเนี่ย จักลำถวายท่านพี่ เพิ่นว่า จักว่า จักลำถวาย แต่งเครื่องทรงองค์กษัตริย์น่ะมันมีอยู่แล้วนั่นล่ะ ก็มาปัดฝุ่นมาใส่ใหม่แล้วก็ เพิ่นว่าเพิ่นอยากลำถวาย เพิ่นก็เลยล่อขึ้นไปเทิงหน้าผาหม่องหนึ่ง บักโจรขาขาดนี่ก็ไปนำเด้ มันก็ตุกตักตุกตักไปของมันนั่นน่ะ บักห่านก็เลยขึ้นไป ทาง แล้วก็อยู่ไกลๆ เพิ่นดอก ทางนี้ก็ลำไปลำมาเด้ ลำไปลำมา ก็เลยให้ทางอันผัวเพิ่นนี่ พระโพธิสัตว์นี่ ให้หันหน้าไปทางหน้าผาทางทิศตะวันออก เป็นมงคล แม่นบ่ ถึงพอแต่ได้โอกาสก็ถีบลงเลยนะ ถีบพระโพธิสัตว์เฮานี่ลงในเหว คนมีบุญมันบ่ตายดอก ไปค้างอยู่กกเดื่อใหญ่เด้บัดนี้ ค้างปัวอยู่กกเดื่อใหญ่ ทางนี้เขาก็มาซ้ำสอง เข้าใจบ่ อธิษฐานคู่กันซ้ำสอง พอดีเป็นโอกาสที่ดี ตอนนั้นอธิษฐานตอนตะเว็นตก แม่นบ่ล่ะ นิรันดร์ ตะเว็นออกชั่วอนันตกาล ตลอดอนันตกาล ขอให้รับโชติช่วงชัชวาล จักว่าดุจดังพระอาทิตย์ จักว่าล่ะ มีแต่ความสุขสมหวังสมปรารถนา ดุจดังพระอาทิตย์ขึ้นมา ดุจแรงกล้า อย่างเพิ่นว่าไปนั่นแหละ ส่วนพระโพธิสัตว์ของเฮาไปตกค้างอยู่ในพุ้นแล้ว แต่ว่านั่นมันสิมีตัวแล่นใหญ่ เหี่ยใหญ่ แม่น้ำสิไหลมาแบบนี้ ไหลมาไปแบบนี้ มันสิมีถ้ำหนึ่งลอดใต้แม่น้ำขึ้นมา แล่นใหญ่เหี่ยใหญ่ตัวนั้นมันมากินหมากเดื่อเป็นประจำ บัดนี้หมากเดื่อมัน เพิ่นก็เลยเอาหมากเดื่อนั่นน่ะ พระโพธิสัตว์เฮานี่ ถ่มน้ำลายใส่กัดใส่มั่ง เพื่อว่าให้แล่นจำกิน จักว่า ให้มันถืกกินกันน่ะ ผูกมิตรกันนั่นน่ะ กัดมั่ง ถ่มน้ำลายใส่มั่ง เพื่อให้มันจำกินให้ แล้วก็ถิ่มลงให้แล่นกินนะ แล่นก็กิน กิน กิน ก็รู้สึกคุ้นเคยกับกินคนผู้นี้นะ ก็ค่อยยับต้มลง อาทิตย์หนึ่งก็ผูกมิตรกันได้กับสัตว์นั่นแหละ นั่นสัตว์มันยังรู้จักความเนาะ มันบ่ทำลายไผเด้ เพราะมันได้กินอาหารนำผู้นี้ กินดูเข้าดูเข้าอะ คอยแตะคอยดมกันนะ เอามือให้ดมสั่นสิ แล้วก็เลยลงไปล่ะ เพิ่นก็สังเกตช่องนั้นช่องนี้มันมาแนวใดนะ ก็เลยไปเห็นโพรงหนึ่ง อ๋อ แสดงว่าแล่นตัวใหญ่ตัวนี้ มันมาทางนี้ เพราะว่าเฮาสังเกตเบิ่งแล้วบ่ได้ลอยมาตามน้ำ ขึ้นฮูนี้นะ บัดนี้แล่นก็คือว่าอิ่มแล้วนะ ก็เฮ็ดอาการงวกเบิ่ง แล้วก็เอาหางตีปุ๊ปุ๊ เฮ็ดสัญลักษณ์ว่าให้มาขึ้นคอเฮาเด้อนะ มันก็ขึ้นล่ะ แล่นใหญ่ขึ้นแล้วก็แล่นตนก็พาลอดถ้ำไปขึ้นเมืองนั้น ทิมิลานั่น ในเมืองนั้น ในเมืองทิมิลานั่นพอดี พระราชามหากษัตริย์ตาย ตายได้ 7 มื้อพอดี ตายได้ 7 มื้อ ไป พิ่นก็พาไปปุ๊บ เพราะว่ามันเป็นบ้านเมืองคน แล่นก็เอาไปถิ่มไว้ในพะลานหิน ในพะลานหิน เพิ่นก็พอดีนอนหลับไป บัดนี้โดยพระราชาองค์นั้นมีลูกสาวผู้เดียว คนอื่นบ่มี หลานก็บ่มี หยังก็บ่มี ก็เลยเสี่ยงราชรถหาผู้สิมาปกครองเป็นพระราชาแทนว่าซั่น ม้าราชรถนี่ก็แล่นเหาะมาก็มาเห็นพระโพธิสัตว์เฮานอนอยู่นี่แหละ มันก็นอนเอาผ้าปกหน้าไว้เด้ นอนหลับอยู่หั่นแหละ ม้าก็ฮ้องฮี่ๆ กระโดดไปกระโดดมาอยู่หั่น พวกเสนาอามาตย์เขาก็ตีกลองขึ้น ตีกลองไชยขึ้น ตีตึมตึมตึม ของคนมันเคยเป็นใหญ่อยู่แล้วแม่นบ่ มันบ่ได้ตื่นเต้นตกใจแบบ โอ้ย อิหยังวะ ฟุบฟุบฟุบฟับขึ้น ฟ้าวเอาใส่แนวนั้นเด้ คนเคยเป็นใหญ่อยู่แล้วนั่นน่ะ ก็แงกหน้าเบิ่งซื่อๆ นี่ ฮู้จักแล้วหั้นนะ นอนเซย ถึงสามเทื่อสี่เทื่อ จนว่าเขามาปลุกนะ ที่จริงตื่นอยู่ เขาก็เบิ่งลายลักษณะฝ่าตีนฝ่ามือแนวนั้นแนวนี้ เขาว่า แม่นแน่ล่ะ ผู้นี้ล่ะ สิสามารถปกครองบ้านเมืองเฮาได้นะ เขาก็เลยเชิญขึ้นรถไปนั่นแหละ เชิญขึ้นรถไป คำใช้ คำราชา คำศัพท์ มันก็ได้กันอยู่แล้วเนาะ ก็เขาเป็นพระราชาอยู่แล้วเว้ย มันตกยากอยู่หั่นซื่อๆ เขาเลยบ่ตื่นเต้น ก็เลยไป ไปแล้วก็ทดลองกันหลายอย่างอยู่ อันคือมาเจอคู่แท้เด้บัดนี้ คู่นางพิมพาเด้บัดนี้ อันนี้เขาคู่บุญบารมี เขาแม่นคู่เวรคู่กรรม รู้จักบ่ เขาใส่การนี่เป็นคุณ มันคนละเรื่องกัน เขาใส่ความรักซะมากกว่า เขาใส่ความรักแบบเมตตา เขาเปลี่ยนความรักมาเป็นเมตตา แม่นบ่ล่ะ แต่ของมันเปลี่ยนความรักเป็นตัณหา คนละอย่างกัน เป็นอารมณ์ แต่ของมันเป็นอารมณ์ใคร่ ใคร่อยาก ในอารมณ์ความรู้สึกนั้น มันคนละอย่างกัน ตอนมันฮักกันเด้อครับ ของเพิ่นบ่แม่น เพิ่นทดสอบทดลองกันถึงเจ็ดเทื่อเจ็ดอย่างพุ้นเด้ ในการ กว่าสิยอมรับอันผู้สาวนั้นมาเป็นเมีย บ่แม่นธรรมดาเด้ ก็คนมันเคยมีหลายอยู่แล้ว มันบ่ได้แล่นใส่ไผเด้เนาะ หมายถึงพระโพธิสัตว์เฮานี่น่ะ อยู่เมืองเก่าลาวก็เคยมีนางสนมนมเนยนั่นน่ะ เท่าใดพัน รู้จักบ่ล่ะ อีผู้อื่นๆ สิว่ามันบ่ฮอด มันเหี่ยว มันเหี่ยวเบิดแล้ว โอ้ย สูจะไปปรารถนาจังซั่นเด้อ ได้ยินว่าหลวงปู่เจ้าคุณเว้าเด้อ ผู้นี้หนึ่งถ่าจนเหี่ยวเบิดว่าซี่ จังซั่นล่ะ ก็บ่ได้สะออนเด้ล่ะ ทำท่าทดลองกันความนั้นความนี้หลายอย่าง มีแต่ด่ากับด่าเด้ อันพระโพธิสัตว์นี่ บอกว่าให้ยกสำรับกับข้าวมาถวายแล้วเดี๋ยวนี้ โพธิสัตว์เฮาด่า เป็นกุลสตรีแนวใด มาบ่อาย คนขี้คร้าน พ่อแม่บ่บอกบ่สอนบ่ ต้องต้อนรับขับสู้ผู้ชายสิเข้ามาต่างเมืองก็ว่าไป เห็นบ่ นี่เพิ่นด่าเอาหลายเทื่อหลายอย่างเด้ ทดลองกันจนถึงที่สุดก็ว่า แน่นอนล่ะ ผู้นี้มีปัญญาเหนือเฮา ผู้หญิงนี่ยอมรับผู้ชายว่าผู้มีปัญญาเหนือเฮาอยู่แล้ว ก็รับกันก็แต่งงานกัน มื้อหนึ่งก็เลียบเมืองบัดนี้ พากันขี่ช้างเลียบเมือง ออกตรวจตราไพร่ฟ้าประชาชนนี่แหละ ส่วนอันนางจิญจมานาริกากับเทวทัตนี่ มันไปหาอาหารบ่ได้ติ มันอดอยากติ มันอาหารเบิด มันอาหารเบิดเด้ เลยพากันเอาอันต้นกล้วยนั่น พากันลอยน้ำข้ามไป ดันไปจนว่าฮอดในเมืองนั่น ส่วนจิญจมานาริกาก็ไปเห็นอันพระราชาผู้นี้ขี่ช้างอยู่ก็ไปยิ้มใส่เด้ซั่น เฮ้ย ผัวกูเด้ เข้าใจบ่ล่ะ ตามธรรมดาแล้วเขาบ่ให้แหงนหน้าข้าทาส หรือว่าคนที่แหงนหน้าเบิ่งหน้าพระราชาแม่นบ่ แต่เพิ่นนี่ดีใจลุกขึ้นพร้อมเด้ ผู้นี้เป็นสามีของเฮาหั่นน่ะ เพิ่นว่า ก็ฮ้องใส่เสด็จพี่ เสด็จพี่นะ พระพุทธเจ้า โพธิสัตว์ของเฮานั่นเหลือบตาเบิ่ง เพิ่นเล่าสุภาษิตขึ้นมา เก็บไม้ลอยน้ำขึ้นมานี่ ดีกว่าช่วยเหลือคนอกตัญญู ส่วนอัน เขาก็เลยแบบว่าเขาก็จับไว้ เขาก็คบหัวลง บ่ให้มอง เข้าใจล่ะ ก็เสนามาตย์ผู้หนึ่งอะ เป็นคนที่ฉลาด อันนี้มันต้องมีเงื่อนงำนะ บักโจรกับขาดมันลี้อยู่พุ้นเด้ มันมีความผิดอยู่แล้ว แม่นบ่ มันดีอยู่มุมหนึ่ง มุมแพงๆ พุ้น มันย้านมันเสียเมียไปเด้ซั่น มันมาทวงสัญญา จักว่าเจ้าสัญญากันกับข่อยว่าจังซั่นจังซี่ ว่าสิรักกันตลอดอนันตกาล มันว่า โอ้ย บักโจรขาขาดตัวนี้เนี่ย เห็นบ่บาดนี้ เขาก็จำได้แล้วเนาะ ของเขาเป็นผู้ตัดขามันเอง และนางจินตมาลิกา ก็เลยเว้าความหลังความนั้นความนี้ให้ฟัง ส่วนพระโพธิสัตว์เฮาก็บอกว่าเก็บไม้ลอยน้ำขึ้นมา ดีกว่าช่วยเหลือคนอกตัญญูนะ จังซั่น ในสุดท้ายแล้ว บักโจรขาขาดน่ะมาอ้างมาทวงสัญญากับอันนี้ คือเข้าใจว่าพระราชานี่สิเอาเพิ่นไปเป็นนางสนมต่อนะ แต่ว่าพุทธเจ้าเฮาบ่ได้ว่าจั่งซั้นติ ว่าอีกแบบหนึ่ง เมื่อถามเลยไปซักไซ้ไล่เรียงเหตุการณ์มาแล้ว คือพระโพธิสัตว์ก็เว้าเรื่องราวว่าบ้านเมืองเป็นโรคระบาด จั่งซั้นจั่งซี้ ไล่มาจนว่ามาอยู่จั่งซั้นจั่งซี้ ก็มาถึงบักโจรขาขาดอันนี้แหละ แล้วก็เป็นแบบนี้นะ เขาประหารถิ่มซ้ำ เขาฆ่าทั้งสองซ้ำ เขาเอาไปตัดคอทั้งสอง ผู้มีปัญญาคนนั้นโดยเสนามาตย์นะ คือในศาสตร์ปัจจุบันคือพระสารีบุตร ส่วนแล่นใหญ่คือพระโมคคัลลา แล่นนั่นพระโมคคัลลาเด้ ตัวเหี้ย อยากว่า พระโมคคัลลาลาวเป็นคนมักแสดงฤทธิ์แสดงเดช บางทีก็ถืกรรมถอดลงไปโดยความบ่ดีของเพิ่นเองนั่นแหละ ชาติก่อนนั้นเพิ่นเกิดเป็นทูสีมาร ไปเข้าในช่องหูของสาวกพุทธเจ้าองค์หนึ่ง พระหยังละ ที่ลี่ลี่นี่แหละ ลืมละ นั่นแหละ พระพุทธเจ้าองค์นั้น พระอโนมทัสสี ไปเข้าหูของสาวกพระอโนมทัสสี พระอโนมทัสสีนั่นบอกว่าอย่าเฮ็ดจั่งซั้น ให้เลิกเสีย เข้าใจว่าเจ้าของมีฤทธิ์หลาย เพิ่นแงกเบิ่งนิดหนึ่ง หันหน้าออก ลงมหาอเวจี พู้นแต่สมัยพระพุทธเจ้า อโนมทัสสีพุ้น เป็นจั่งซั้น เลยมีนิสัยแบบนี้ เพิ่นได้มารับเศษกรรมเป็นเหี้ย จักว่า จั่งซั้นแหละ นี่คือความเป็นมาหลายๆ อย่าง ที่พระโมคคัลลาเพิ่นยังรับบทหนัก หนักเด้ คนมักฤทธิ์มักเดชมันจะตกต่ำทางใดเด้ พอแฮงได้ตกนรกอยู่เท่าใดพันปีทิพย์ ธรรมดาบ่ แต่เพิ่นก็เคยสอนหลานเพิ่นเอง ในชาตินี้ มารตัวนั้นก็เคยเป็นหลานเพิ่น ในชาตินี้เพิ่นก็ถืกมารเข้าในช่องดัง ช่องจมูก ลงท้องเด้ โอ้ย กูฮู้มึงอยู่ดอก มึงเป็นหลานกูชาตินี้นะ เห็นว่ามันกลับเกี่ยวขึ้นมาสนอง มันมีที่มาเบิดนั่นแหละ อิหยังก็ดี มันบ่ได้ไปสาบานอธิษฐานคู่รักบ่ มีแต่หญิงงามอย่างเดียวนี่ ตอนเพิ่นหวานแหววเนาะ เพิ่นพากันถือขันดอกไม้ธูปเทียนไปอธิษฐานต่อหน้าพระธาตุว่าเด้เนาะ หน้าพระธาตุแน่ล่ะ หม่องไสอีก หลายหม่องอยู่เด้เนาะ จั่งซั้นแล้วมันไปบ่ได้ เห็นบ่ จะลืมว่า จินจมาเนวกานี่ วิตจากนรกก่อนเทวทัตนะ แต่ว่าต้องรอเทวทัตคือเก่า เพราะว่ามันเป็นจริงตอนนั้น มันเป็นจริงเด้ ต้องรอเทวทัตเด้ เทวทัตเข้านิพพานยามใด จินจมาก็เข้าชาตินั้นแหละ เทวทัตสิมาเกิดมาเป็นอริฏฐกะ อัฏฐิกะ ปัจเจกพุทธะ สิเป็นพระปัจเจกองค์หนึ่ง นางนี่ก็สิเป็นคือกัน พร้อมกัน แต่ว่าท่านต้องผ่านพระพุทธเจ้าแสนไป แสนองค์ซะก่อน แสนองค์จั่งสิเกิดเป็น จั่งสิวิตจากนรกเด้ แล้วก็ไล่เรียงบาปกรรมอะไรที่เคยเฮ็ดไว้กับไผก็ซ่าง ไล่ไปอีกซะก่อนเด้ เคยฆ่าคนเท่าใด ฆ่าหมูฆ่าหมากาไก่เท่าใด ไล่ไปพุ้นละ ตอนชาติที่ว่าในสุขระหว่างกลางช่วงรอยต่อระหว่างพุทธันดรสิบ่มีพุทธเจ้า พระปัจเจกพุทธเจ้าสิเกิดขึ้นในสมัยนั้นหลายหมื่นองค์ จินตมาลิกาก็สิได้เป็นอยู่ในหั้นผู้หนึ่ง เทวทัตก็สิได้เป็นในหั้นผู้หนึ่ง เขาจะได้เป็นพร้อมกัน ก็เกิดเป็นผู้ชายนั่นล่ะ เป็นจั่งซั้น โอ้ แม่นแต่ของเล่นเด้อ มันได้เวียนว่ายตายเกิดอยู่นี่ล่ะ จินตมาลิกา ขึ้นสวรรค์ลงนรก ขึ้นสวรรค์ลงนรก เป็นคนแหน่ เป็นเปรต เป็นผี ขึ้นสวรรค์ลงนรก ถ่าหมอนั่นเด้อซั่น หมอนั่น เทวทัตนั่นแหละ พุทธเจ้าแสนพระองค์วิดไปก่อนซั่น องค์ที่แสนจักเป็นงัวอยู่ทางใด จักเป็นไส้เดือนกิ้งกือทางใด จักคิดพ้อหรือยังบุ เริ่มปรารถนาหรือยังบุ บ่จักหยังเลย เนาะ จั่งซั้นแหละ ตอนนิทานให้ฟัง หลายอย่างอยู่ดอก จั่งสิเว้ากัน บ่แม่นของง่ายเด้อ แนวหมู่นี้ พวกจิตอาฆาต นี่เบิดนั่นแหละ บ่ทันเขาดอก เฮ็ดจั่งใดใส่เขา เขาก็ซื่อๆ อยู่ติ เขาบ่หัวซ่าเนาะ บุญเขาบ่ตกต่ำ ปัญญาเขาบ่ขาดเขิน มีแต่พุ่ง พุ่ง พุ่ง คนที่มีจิตอาฆาต อิจฉาริษยา และเห็นแก่โตนี่ มันคิดบ่ออกเลย มันคิดแต่เอาทัศนะหมู่ มันสิคิดทำความดีบ่ออกนะ เป็นจั่งซั้น มันเลยเนิ่นช้า เป็นจั่งซั้นล่ะ อยากเร็วนะ โดยการกระทำของเฮา ถ้าผู้ใดอยากเร่งรัดบารมี ก็ต้องทรงพรหมวิหารสี่นั่นเอง มีเมตตา มีกรุณา มีมุทิตา มีอุเบกขา ทำประโยชน์สาธารณะ จักประโยชน์สาธารณะบ่ บ่แม่นสาธารณสุขเด้ โดยเฉพาะประเภทแสดงธรรม หรือนำธรรมเข้าสู่อัน กับให้คนที่บ่รู้ธรรมได้ธรรม คนบ่จักหยังก็ได้ อย่างนี้นะ จั่งว่ามีประโยชน์มาก พวกนี้สิเร่งรัดเด้ ให้ธรรมมาทานนั่นแหละ เพิ่นว่าเป็นทานสูงสุดชนิดหนึ่ง จากคนที่บ่รู้หยังก็ได้รู้ จากคนเลวกลายเป็นคนดีได้ จั่งซี้นะ เฮาดีกว่าเด้ รู้จักบ่ พวกนี้สุขสู้เฮาขึ้นอีก แม่นบ่ล่ะ จั่งซั้นล่ะ จั่งว่าบุญคือความสงบเย็นและเป็นประโยชน์ ถ้าผู้ใดมีบุญแล้วก็สร้างประโยชน์เท่านั้นแหละ บุญนี่ก็บ่ได้เฮ็ดเพื่อเจ้าของดอก จักสิเฮ็ดไปหยังเนาะ จั่งซั้นแหละ สร้างคนวนไป หนีๆ ให้เว้านิทาน